먼저 시장님께서 추첨해 주시겠습니다. 대자보 실천을 위한 경품으로 오른쪽에 보이실까요? 자전거 한 대, 여성용 자전거 한 대가 들어오고 있습니다. 과연 행운의 주인공은 누가 될까요? 근데 남자가 뽑히면 다시 해야 돼요? 사모님 드리면 됩니다. 그래요? 자, 1200번 됩니다. 1259번. 1259번. 안 계세요? 다시 뽑을까요? 1259번 이제 아닙니다. 아니 나는 1200대 뭐 1252번. 1252번. 안 계세요? 한 번 더 해요? 아니. 너무 없는 거 보았어요. 이번엔 400번대예요. 400번대 어디 앉아 있어요? 432번. 없어요. 저 집에 갈까요? 432. 세상에 나 운전면허 2번 떨어지고 3번째 되는데 3번째 안 되는 거 처음이네. 그래도 하나 더 뽑을게요. 아니. 야, 이거 가까이 앞에 있는 사람들이 해야 되는 것 같아요. 900번대 900. 955번. 안 계세요? 나 이제 안 해요. 시장님 성공 못하시면 준비하고 저기 계십시오. 나옵니다. 950. 제가 뽑은 번호는 735번 축하드립니다. 네, 경품은 735번. 저는 한 번에 뽑아버리잖아요. 네, 의장님 경품은 네, 축하드립니다. 네, 다음은 저희 이사장님께서 한번 뽑아 주시겠습니다. 경품은 네, 제가 뽑은 번호는 176번입니다. 176번. 안 계신가요? 예, 여기 나오십니다. 176번. 아니 나만 몇 번 떨어진 거예요 지금? 네, 축하드립니다. 저희 경품 추첨해주신 저희 시장님, 의장님, 이사장님께 다시 한번 큰 박수 부탁드립니다. 이후에 저 앞에 쌓여있는 경품들은 2부 행사 때 저희 진행하도록 하겠습니다.